চট্টগ্রাম নগরত প্রথমবারর মতো আয়োজিত অইয়ে জনপ্রিয় online game free ফায়ারর। চট্টগ্রামে এই প্রথম free fire tournament. আচ্ছা, এই টুর্নামেন্ট দিরি ছেলে মেয়েদের কি ভবিষ্যৎ উজ্জ্বল হবে নাকি ভবিষ্যৎ নষ্ট হবে? ইয়ান কমেন্ট বক্সে কমেন্ট গরি জানাইয়ো। এই প্রথম চট্টগ্রামর মাঝে টুর্নামেন্ট অইয়ে যে, অথচ আঁরা চাইদ্দি দেশত্তুন কিভাবে free fire, PUBG, আবিজাবি যেগিন আছে, যেগিন ফোয়ালেহা নষ্ট গরে, ছেলে মেয়ে উভয় ফোয়ালেহা নষ্ট গরি গেমর মাঝে আসক্ত অই যারগই, ইন আঁরা কিভাবে বন্ধ গইজ্জুম, এই চিন্তা গরন দরহার, নাকি টুর্নামেন্ট দিরি মানুষরে কি ফ্রি ফায়ারর মিক্কে কি এগিয়ে যাইবে, ইয়ান দরহার? এর কমেন্ট বক্সে কমেন্ট গরি জানাইয়ো। তবে আঁই বিরোধিতা গইজ্জুম। বিরোধিতা মানে আঁই পক্ষে ন, আঁই বিপক্ষে। হারন এই free fire, PUBG এগিন খেলে যহনে বেশিরভাগ স্টুডেন্ট, ছাত্রছাত্রী অলে, তই ইতারা এগিন দেখিয়েরে কি ফোয়ালেহার মিক্কে এগিয়ে যাইবো, নাকি তোঁয়ারা টুর্নামেন্ট দেখিয়েরে বেগ্গুন ফ্রি ফায়ার, পাবজির মিক্কে যাইবো? বাস্তবতা বুইজ্জো, বাস্তবতা বুঝন দরহার। এতাল্লাই দেশর মাঝে এন কুনো হাজ গরন ফরিবো, যে হাজ গরনর দ্বারাই ছেলে মেয়ে উভয় ভবিষ্যৎ আলো অয়, ভবিষ্যৎ অন্ধকার অই যাইলে ন বাজি। হাজার হাজার ফোয়া আছে আসক্ত। ফরি থাকি, না মা বাবার হতা ফুনের, না পরিবারর হতা ফুনের, না সমাজর হতা ফুনের, ফরি আছে পাবজি লই, ফ্রি ফায়ার লই। না হাম ন গরের, ফোয়ালেহা ন গরের, কিচ্ছু ন গরের, free fire, mobile, mobile, mobile. তো তোঁয়ারা যদি ইনি প্রমোট গরো, ইনি টুর্নামেন্ট গরো, তো ফোয়া তো ইনির মধ্যে আসক্ত অইবোই। কিন্তু আসক্ত অইবোই। বাস্তবতা বুইজ্জো, বাস্তবতা বুঝন দরহার। আঁই মানা ন গরি ফ্রি ফায়ার খেলিবার লাই। ফ্রি ফায়ার খেলো, পাবজি খেলো, অবসর টাইমত। তুঁই ফুল টাইম যদি ফ্রি ফায়ার পাবজির মাঝে ফেলাই দো, আঁরা এন ফোয়া দেইক্কি যে কি ফ্রি ফায়ার পাবজির মাঝে ঢুকি দে এমন ভাবে আসক্ত অইয়ে, এই আসক্তর হারনে ফোয়াবে ভাত ন হার, মা বাবার হতা ন ফুনের, এলাকার হতা ন ফুনের, সমাজর হতা ন, এক মানসিক সমস্যা অই গেইয়ে। এতাল্লাই হইয়্যি, বিরোধিতা ন গইজ্জি, বাস্তবতা তুলি ধইজ্জি। ভালো থাকিবে, ধন্যবাদ।